퇴서를 다해 임하겠습니다! 퇴서를 다해 임하겠습니다! 퇴서를 다해 임하겠습니다! 그대, 이 검이 필요하오. 늦으면 메피랑 먼저 갈 거야. 겉 지적거리지만마. 늦으면 메피랑 먼저 갈 거야. 늦으면 메피랑 먼저 갈 거야. 늦으면 메피랑 먼저 갈 거야. 끝이야. 침묵하라. 적들이 흔들흔들. 기회 아냐? 망설임이 없도록. 무가치한 저항일 뿐다. 적들이 흔들흔들. 기회 아냐? 꽤 잘 갈렸군. 무가치한 저항일 뿐이다. 적들이 흔들흔들. 영영대로! 아냐? 배어냈어요. 그래서 카론이 안전벨트 잘하라고 했잖아. 무가치한 저항일 뿐이다. 백 지적거리지자 전역. 5번 차제ён. 적들이 흔들흔들 기회 아냐? 죄를 새겨주겠어 흠! 침묵하라 야호 이기는 편, 우일편 대원했어요 늦으면 메피랑 먼저 갈거야 나의 손으로 잘라낼 수 있다면 자아 참여하게 될거야 나의 손으로 잘라낼 수 있다면 체크 이봐, 버틀 자신 있어? 이상이 무엇이라 생각하시오. 이 불 또한 예술의 화물 경치. 적들이 흔들흔들, 기회, 아냐? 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 맞나? 래피가 배고파했어 잘됐다, 그치? 죄를 새겨주겠어 헐, 이단을 정화했다 이단의 영역을 생각하는 사람과 하나의 자유로운 것들은 이단이 정화했다 이단의 영역을 말합니다 다음 영상에서 만나요.